హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను మీకు ఒక హెల్దీ సూప్ రెసిపీ చూపించబోతున్నాను. ఏంటంటే జింజర్ గార్లిక్ సూప్ అనమాట, అల్లం వెల్లుల్లి సూపు. ఇది ఎందుకు హెల్దీ అని చెప్తున్నానంటే, మనకి కోల్డ్ కాఫ్ చేసినప్పుడు, దగ్గు జలుబు చేసినప్పుడు ఇది రిలీవ్ చేస్తుంది, మన పెయిన్ని రెడ్యూస్ చేయడానికి హెల్ప్ చేస్తుంది అనమాట. కొంచెం ఇది ఘాటుగా ఉన్న టేస్ట్ మాత్రం బాగుంటుంది. సో ముందుగా ఒక చిన్న రోల్ తీసుకొని అందులోకి ఒక 6 వెల్లుల్లిపాయలు అలానే కొన్ని అల్లం ముక్కలు వేసేసుకొని దీన్ని ఇలా దంచుకోవాలి. లేదు అంటే మీరు మిక్సీ జార్లో కూడా వేసుకోవచ్చు. ఇలా బాగా దంచి పక్కన పెట్టుకోవాలి. అలానే ఒక హాఫ్ స్పూన్ మిరియాలు తీసుకొని ఇలా క్రష్ చేసుకోవాలన్నమాట. లేదు అంటే మిరియాల పొడి ఉంటే కూడా అది కూడా వేసుకోవచ్చు. తర్వాత స్టవ్ ఆన్ చేసుకొని పాన్ పెట్టుకొని 1 టీ స్పూన్ నెయ్యి వేసుకొని, నెయ్యి కరిగిన తర్వాత ఈ అల్లం వెల్లుల్లిని వేసేసుకొని పచ్చివాసన వెళ్ళే వరకు ఫ్రై చేసుకోవాలి. ఒక 2 మినిట్స్ పడుతుంది. కొంచెం అడుగు అంటినట్లు ఉంటుంది కానీ ఏమీ కాదు. సో ఒక 2 మినిట్స్ అలా ఫ్రై చేసేసుకొని ఇప్పుడు నేను వెజ్జీస్ వేస్తున్నాను. దీంట్లో ఇక్కడ నేను గ్రీన్ పీస్, బీన్స్, క్యారెట్ వేసాను. మీ దగ్గర ఏది అవైలబుల్లో ఉంటే అది వేసుకోవచ్చు. వీటిని బాగా మగ్గించుకోవాలి. ఒక 60-70% వరకు మగ్గించుకుంటే సరిపోతుంది. తర్వాత వాటర్ వేస్తున్నాను. ఒక 400 ml వాటర్ వేసుకోవాలి. ఒక 1.5 గ్లాస్ ఆర్ 1.5 కప్ వేసుకొని తగినంత సాల్ట్ అలానే మిరియాల పొడి వేసేసుకొని మిక్స్ చేసుకోవాలి. ఇప్పుడు మూత పెట్టేసుకొని దీన్ని ఒక 3-4 మినిట్స్ దాకా బాగా బాయిల్ చేసుకోవాలి. ఈలోపు ఒక చిన్న బౌల్లోకి 2 స్పూన్స్ కార్న్ఫ్లోర్ తీసుకొని కొద్దిగా వాటర్ వేసుకొని లంప్స్ లేకుండా మిక్స్ చేసుకోవాలి. ఈ కార్న్ఫ్లోర్ వేయడం వల్ల సూప్ అనేది కొంచెం థిక్నెస్ వస్తుంది అనమాట. నీళ్ళగా ఉంటుంది కదా సూపు, ఇలా వేయడం వల్ల కొద్దిగా థిక్నెస్ అనేది వస్తుంది. ఇప్పుడు మనం ఇది ఇందులోకి వేసుకుంటూ మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసిన వెంటనే కొంచెం థిక్ అవుతుంది. సో ఇప్పుడు ఇలా బాగా కలిపేసుకొని సన్నగా కట్ చేసుకున్న కొత్తిమీర వేసేసుకుందాం. ఇప్పుడు పైన లాస్ట్లో ఒక 2 మినిట్స్ అలా బాయిల్ చేసుకోవాలి మూత పెట్టేసుకొని. ఇప్పుడు 2 మినిట్స్ తర్వాత మూత తీసి బాగా మిక్స్ చేసేసుకొని స్టవ్ ఆఫ్ చేసేసుకుంటే మనకు రెడీ అయిపోతుంది జింజర్ గార్లిక్ సూప్. ఇది చూస్తున్నారు కదా, ఇలా ఉండాలి కన్సిస్టెన్సీ. సో నచ్చితే మీరు కూడా తప్పకుండా ట్రై చేయండి. చెప్పాను కదా కొంచెం ఘాటుగా ఉన్నా బాగుంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఎవరైనా ఫస్ట్ టైం కనుక మన ఛానల్ని చూస్తున్నట్టుంటే కిందనే రెడ్ కలర్లో సబ్స్క్రైబ్ అని కనిపిస్తుంది, దాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.